এ তুই মদ বেচিয়া পয়সা তুলা কররে, ইতা দি হজো যাইবে কিলা আর উমরাত যাইবে কিলা? কিন্তু উমরায় গিয়া যে তুমি এত ছবি উঠাইলা, এত সেলফি দিলা, কামটা কি ভালা করছো? হাছা কইরে নি বেটা? অখন আর জগন্নাথপুরর কেউ তুমারে দেখিয়া চিনতো নায়। সেলফি যখন বার করবো না নি, ওই সময় কইবা, "আচ্ছা, সেলফি উঠবায় নি, তো অখন বও।" আমি অনেক কিছু আমার কামটা কইলু। ওকে। অ্যাকশন। জানো ভাইসাব, আল্লার বাড়ি যে সময় গেছি, বুকটা একবারে ধুলাই গেছে ভাইসাব। হাজি সাব নানি, এক কাম করি, আপনারেও লইয়া একটা তুলিলাই, সেলফি তুলিলাই। হায় রে, ঠান্ডাও পড়ি গেছে, এনে টুপ ফিনছি, ইটা লাগাইলে তো মানষে বুঝতো না। উমরা করি আইছি। আসসালামু আলাইকুম। হ্যাঁ, উমরা করি আইছি। জি, দোয়া করছি আপনার দায়। আচ্ছা। ভালা আছইন নি? দোয়া করছি। জি, জি, দোয়া করছি। দোয়া করছি, জি, জি। নাই, ভাই। আসসালামু আলাইকুম। আসসালামু আলাইকুম, ভালা আছইন? দোয়া করছি, কিতা করছি? আচ্ছা। দোয়া করছি, দোয়া। দেখছইন তো, ফেসবুকো আছি তো আমি। আচ্ছা নি। সবতা, জি, জি। আচ্ছা। আসসালামু আলাইকুম। যাও রে, ভালা নি? দেখছো নি? ও ছাড়ছিলাম ফেসবুকো, সবতা দেখছো তো? ও, দেখছি। হয়, হয়। দোয়া করছি। আমি দোয়া করবো। হয়, দোয়া করছি। ইকালো দোয়া করছি। তুমি বিয়া শাদি করতা পারা না, আল্লায় কথা মিলাই দিতা। দিবা নে, চিন্তা করিও না। পাশ মারিয়া হয়ে গেছে, এটা হইতো না। আসসালামু আলাইকুম, ভালা আছইন নি? ফেসবুকো মনে হয় দেখছইন, আমি ছাড়ছি, সবতা ছাড়ছি ফেসবুকো। ঠিক আছে। দেখছইন নি? সবতা। ঠিক আছে, ঠিক আছে। একবারে আমি গিয়া, ও গিয়া সামনেও গিয়া, যে সময় সাত চক্কর দিতাম, ও সময়ও দিছি ফেসবুকো, ছাড়ছি। আলহামদুলিল্লাহ, সবরে দেখাইছি, সকল যাইতা। ভালা আছইন নি? দেখছইন তো ফেসবুকো ছাড়ছি যে রে। জি, জি, সবতা ছাড়ছি ফেসবুকো আমি। জি, জি, সবতা। হনো গিয়াও সাত চক্কর দিতাম, সাত চক্কর, তিন চক্কর দিয়া একটা মারছি, আরো তিন চক্কর দিয়া আরোটা মারছি। আশা করি দেখছইন, আপনে দেখছইন না নি? সবে দেখছইন। ইয়া আল্লাহ, জাহান জুড়াইতায়, দোয়া করবা, বারবার যাইতাম। খেজুর আনছিলাম, আর শেষ অই গেছে। রাস্তাত বাইট্টা বাইট্টা দিলাইছি হকলরে। দিমু নে, ইটা আজুয়ার খেজুর, সবতা দিমু আপনারারে। আর একবার যাইরাম, আর বেশি দিন না, যাইমু। যা, যা, দোয়া করছি, কিতা করি, দোয়া করছি। ওয়ালাইকুম আসসালাম ভাই সাহেব, কিতা খবর? ভালা আছইন? আছি ভালা, দেখছইন তো, ইটা ফেসবুকো দেখছি, সব আপনার নাম কিতা? আমার নাম আলতু। আলতু, জি। তো কিতার দাওয়াত খালি দিন? না, কইছিলাম, হুনছইন, আল্লার বাড়ি গেছি না নি, গিয়া হনো উমরা কইরা সব একটা দোয়া করছি। আপনার দায় দোয়া করছি, আল্লাহ ইনশাআল্লাহ ভাই সাহেব দোয়া করতা। তো উমরা হজ তো খালি বড় জিনিস না, বড় জিনিস হইছে মেইন হজ করার দরকার। বড় উমরা তো বড় ফরজ। বড় মেইন ফরজ। ও না, করমু, করমু, করমু। ওটা করি দিতা। জি, করিলুম। আর ইনশাআল্লাহ আমরা লগে দোয়া করবো, আমরাও যাইতাম। ও, আমরাও যাইতে, এটা তো অলরেডি কইরাম। ইনশাআল্লাহ। ভালা নি রে ভাই, কিতা করে? ইয়া আল্লাহ, দোয়া করছি রে ভাই, তোর কথা আমার বারবার মনে অইছে হনো গিয়া। দোয়া করছেন আমরা। ওই কিতা খাই না, দোয়া করছি আল্লাহ তোরারে। ইটা। ঠিক আছে, ওগুলো ভালা আছে, ওগুলো। আল্লাহর বাড়ি গেছিলাম, তো দোয়া করছি আপনার দায়। মাশাআল্লাহ, মাশাআল্লাহ। উমরা কইরাও আইছি। ভালা করছো। দেখছো না নি? দেখছো না নি ইটা? কিলা দেখতাম তে? তুমি দেখাইলে না। সবতা ফেসবুকো ছাড়ছি আমি। ও বাবা রে, তুমি ফেসবুকো কিতা লাগি ছাড়ো? ইটা ফেসবুকর কাম নায়। আল্লাহর বাড়ি গেছো, দোয়া দুরুদ করতায়। দোয়া করছি, করছি। মাশাআল্লাহ, যাও, ভালা থাকো। ও, আচ্ছা, করিলাও, তুমি একবার করিলাও। তুমি বড় চিন্তা করো, তুমি খালি উমরা লইয়া দিও, পাগল হইও না। করবো রে বাবা। তোর আল্লাহ, আল্লাহ, বারো। যা রে যা, তোরে আমি চিনি না নি বে। এ তুই মদ বেচিয়া পয়সা তুলা কররে, ইতা দি হজো যাইবে কিলা, আর উমরাত যাইবে কিলা? আমি তো ইতা করি আমি পয়সা রুজি করাম না। আমি আমার পয়সা হালাল ভাবে করাম, আমি আমার উমরাত যাইলাম, কিতা অইছে? তুই অইলে এক নম্বর হালাল। দেখছইন আপনারা, কত বড় কথা, এ আমার হালা। আসসালামু আলাইকুম, ভালা আছইন নি? আসসালামু আলাইকুম, জি, ভালা আছি। ইয়া আল্লাহ, ইয়া আল্লাহ, কিতা কররা? ভালা আছইন? ভালা আছইন নি? দেখছইন নি, ফেসবুকো ছাড়ছি। ফেসবুকো দেখছি, আপনে তো উমরা করছইন। জি, জি, আমি ছাড়ছি, সবতা ছাড়ছি। জি, জি, জি। আশা করি সকলেও দেখছইন। জি। আর দোয়া করছি আপনারার দায়, আল্লাহ যাতে আপনারারে হরো নিতা। বুঝছইন নি? সকলর দায় দোয়া করছি। জি, জি। মাশাআল্লাহ। ওই, আনছি, পানি উনি আনছি, দিমুনে, ওই, খাজুর বাটি দিছি, রাস্তাঘাটে সবরে একটা একটা করি দিছি বাচ্চা। কি কস বেটা? ফ্যামিলি ব্যবসা ছাড়া দিবি? বাকরখানের ব্যবসা অইলো ফ্যামিলি ব্যবসা, ইটা তো ছাড়ন যাবো না বেটা। কি কস? দূর বেটা, রাখ তুই ফোন। ও বন্ধু, ও বন্ধু, শফিক, ও শফিক। ওই ফোন রাখ, ফোন রাখ, পরে ফোন করতেছি। ও বন্ধু। ওকে? ও বন্ধু। কি হাল, তুমি আয়া পড়ছো? উমরা করে আয়া পড়ছো? কি মিয়া, ভালা আছো? ও, ভালা আছি। আয়া পড়ছো আলতু মিয়া, উমরা করে? ওই বন্ধু, আছি। আচ্ছা, আচ্ছা, আচ্ছা। কেমন গেছে? সব ঠিক আছে? আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, সবটা ভালা গেছে। আর জানো নি, অত পানি আর অত খাজুর আনছি, মানুষে বাটতে বাটতে শেষ। এরে হুনো, ও আমার হউর বাড়িত দিবার দায় থুড়া রাখছিলাম, খাজুর আর পানি, বুঝছো নি? ওখান থাকি তোমারে থুড়া দিলাই। খাও যদি একবারে জানটা শান্তি অই যাইবো, দেখো। বন্ধু, আইছি যখন উমরা থাকি, এক কাম করিলাই, তোমারে যখন পাইছি একটা লাইভ মারি দেই। আহো, আহো, কোনো অসুবিধা নাই, আহো। সালাম আলাইকুম ফ্রেন্ড অকল, অউ দেখো আমার বন্ধু শফিক, বুঝছইন নি? তো উমরা থাকি আইয়া অউ পয়লা তাইর লগে একটা সেলফি করলাম। আপনারা তাইলে একটা লাইক কমেন্ট দিবা। Thank you very much. ওকে, আসসালামু আলাইকুম। আলতু মিয়া, সেলফি যেটা দিলা, ভালোই করছো এখন, কিন্তু এটা এখন দেওয়া যায়, ঠিক আছে, কিন্তু উমরায় গিয়া যে তুমি এত ছবি উঠাইলা, এত সেলফি দিলা, কামটা কি ভালা করছো? আল্লাহর ঘরে গিয়া যেমনে সেলফি মারলা, তুমি তো ফেসবুকে পুরা ভাইরাল অই গেছো গা। আল্লাহর ঘরে গিয়া কেউ মানষে এগুলা করে নাকি আল্লাহ বিল্লাহ করে? তোমরা যা শুরু করছো, আল্লাহর ঘরে গিয়া খালি ছবি উঠাবা, সেলফি মারো, কি শিখবো আমগো নেক্সট জেনারেশন? কি শিখবো? এগুলা দেখা খালি সেলফি মারবো? শুনো, ভালো অই যাও, এগুলা বাদ দাও, বুঝছো? বাদ দাও। আইছে কই থেকে? তাইন ইতা করে না, এটা আমারে কি ডায়লগ মাররা বা? ই তো বালা করছে। সেলফি দিলে আস্তা দুনিয়ার মানুষরে দেখাইলাম। দুনিয়ার মানুষ আরো আমারে দেখে এক্সপায়ার অইবো। আরো যাইবো। আল্লাহর ঘরে গিয়া আল্লাহ বিল্লাহ করবো। তাইন ইতা করে না, এটা আমারে বড় উপদেশ দিলাইলা। উপদেশর উপদেশ কোনা। ও বাবা, ফটিক রে। I, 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 ও। কিতা করে বেটা? তালই, তোমারে তো বা পুরা একবারে আরবি বেটা লাগে বা। হাছা কইলি বেটা। অখন আর জগন্নাথপুরর কেউ তোমারে দেখিয়া চিনতো নায়। তালই, তোমারে তো বা পুরা কাইফা আলুকা লাগের বা। ওই, ওই, বেটা। অখন, ই টুপি কিতা বা ইগু? চিলিক দে লা যায়। ইটা কিতা সোনা উনা দেওয়া নি বা? ও আর কইস না রে পুত। সৌদি আরব যাওয়ার বাদে বেটা, ও যে লাইভও দিছি না নি, সেলফি মারছি না নি, ও তো আমি বেটা সৌদি আরবে শেখ দেখিলিছে। সৌদি আরবে শেখে দেখিয়া, বুঝছইন নি, আমারে ও টুপি একটা উপহার দিছে বেটা। তালই, আমারে নেও না কেনে বা অতাত? ওই রে বা, তোমার লগে তো গেলে বাক্কা আমিও একটু সেলফি উলফি উঠিয়া এস্টাবলিশড অইলাম নে। মানষে এমনে চিনে উনে না। উমরাত গিয়া যখন একটা সেলফি দিয়া ছাড়া যায় ফেসবুকো, খালি মানষে আমিন লেখে, খালি আমিন। ওই রে পুত রে, ও তুই আমার মনের কথা বুঝছস, আর তো কেউ বুঝে না বেটা, খালি হিংসা করে। আয় রে পুত, তোর লগে একটা সেলফি তুললে বেটা ফেসবুকো দেই বেটা। এদিকে আসি বা, দাঁত বার কর। ওটা ছাড়বো না, ওটা ফেসবুকে ছাড়। তো নোটিফিকেশন আইছে রে, ও। আচ্ছা, পুতরারে একটু বাদে দিবায় নে। দুখান কথা হুনিলাও। ক রে পুত, ক। আল্লাহর বাড়িত মানুষ যাইন আল্লাহ মগ্ন হওয়ার লাগিয়া, ধ্যানর স্তরো পৌঁছার লাগিয়া। হ্যাঁ। আচ্ছা, তালই, হ্যাঁ। তুমি যে একটার পরে একটা সেলফি মারলায় উমরাত থাকিয়া থাকিয়া, আর খালি ফেসবুকো পোস্ট দিলায়, তোমার উমরা কবুল অইছে নি বুঝো? কিতা রে পুত, আল্লাহ মালিক, ইটা আল্লায় জানে, আমি কইমু কিলা বেটা? হুনো, তুমি অইলায় একটা বেদুরুস মিয়া, একটা বেদুরুস তুমি। মানুষ যায় উমরাত, মানুষ যায় আল্লাহর বাড়িত, মক্কা মদিনাত, আল্লাহ মগ্ন হওয়ার লাগি, নবী মগ্ন হওয়ার লাগি, ধ্যানর স্তরো পৌঁছিয়া আল্লাহ পাকরে যাতে খুব কাছে থাকিয়া কিছু ফরিয়াদ করতে পারে, ধ্যানো যায়, মুরাকাবাত যায়, সিজদাত যায়। আর তুমরার লাখান কিছু বেদুরুস অকলে নানি একটা প্রথা ফালাই দিছো এখন, যে উমরাত গেলেও সেলফি দেওয়া লাগে, আর নাইলে মনে হয় উমরা কবুল হয় না। আমরার যে নেক্সট জেনারেশন, যেটা আমরা মুসলমানর ঘরর যে হুরুতা অকল যেটা বড় অইরা, ইতায় কিতা শিখতো? তুমরার অতা দেখিয়া অতা শিখতো নি? আর অতায় কিতা আগামীতে খালি ও মক্কা মদিনাত গিয়া খালি সেলফি উঠতো, না আল্লাহ নবীরে স্মরণ করতো? তুমি ভুলেও তুমার মোবাইলো থাকিয়া আমার লগে যে সেলফি উঠছো, ইটা পোস্ট দিবায় না। আলে তুমার লাখান তালই আমি আর কুনুদিন আমার গালাত জাগা দিতাম নায়। ভালা থাকিও। আর বেটা বুটা ডাকিয়া লাভ নাই। ও বেটা, দেখলে নি বে? হে আমার পুত্র অইয়া হেও আমার লগে অতা করে। দেখলায় নি? কত সুন্দর আমি তার লগে মাতলাম, কত বালা ব্যবহার করলাম। মানে হেও কয় আমি বুলে ইতা বাদ জিনিস কররাম। আসলেও কিতা আমি বাদ কররাম নি? আল্লায় জানে। বাদ কিলা করলাম বা? আমি আল্লার বাড়ি যাইরাম, ইখান বাদ অইলো কিলা বা? না, আমি ঠিকও আছি, আমি রাইটও আছি রে, আমি রাইট আছি। সালাম আলাইকুম ভাই সাহেব। ওয়ালাইকুম সালাম, আইছো? জি, ভালা আছইন নি? অয়, আচ্ছা, ঠিক আছে, আইছো তো, হুনছি, দেখছি, আইও, আইও। আল্লাহু আকবার, আল্লাহু আকবার। লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, আল্লাহু আকবার। আল্লাহু আকবার, আল্লাহু আকবার, লা ইলাহা ইল্লাল্লাহ। ভাই সাহেব, ও লেগে আজুয়া খেজুর আর জমজমের পানি ভাই সাহেব। ইটাও নবীজিও মনে হয় যে গাছো লাগাইছিলা, ই গাছ অইবো কিনা জানলাম না। বাট অনু। আমি বুঝছি। আচ্ছা, ঠিক আছে, বও, আমি আইয়ার। জি, আচ্ছা। বও। তো, আমার বউ আইছইন না? না, জি না ভাই সাহেব। ও, তাই আচ্ছা, আচ্ছা, ঠিক আছে, বও। ওকে, আসসালামু আলাইকুম। তো দিন দিন। বিসমিল্লাহ। ইয়া আল্লাহ। হ্যাঁ? ভাই সাহেব, আপনার লগে বুকটা মিলিয়া বড় শান্তি পাইছি ভাই সাহেব। শান্তি তো শান্তির জাগাত নাই, শান্তি তো পাইবায়ও, আমিও শান্তি পাইলাম। ভাই সাহেব, জানইন নি ভাই সাহেব, উমরাত যাওয়ার পরে জানটা একবারে শান্তি অই গেছে। মাইনষর আশায় ভাই সাহেব মানুষ মরে, জানইন নি? আস্তা দুনিয়ার মানুষ অইলো। জানি না মানুষ কেনে অউ দেশো হউ দেশো কিছু কিছু মানুষ যায়, কিতার দায় অউ দেশো হউ দেশো হলিডে যাইতো, হলিডে করতো গিয়া অউ দেশো। আল্লার ঘরও দেখিলিলো, আর গিয়া হলিডেও অইলায়। হায়, দেখছইন না রে ভাই সাহেব, আমি তো সেলফি তুলিয়া দিছি, কত সেলফি ছাড়ছি, মাইনষে কত লাইক কমেন্ট করছে, বড় ভালা লাগছে। জানইন নি ভাই সাহেব, হউ দেশো যাওয়ার বাদে কত মানুষর লগে সেলফি তুলছি ভাই সাহেব, তুললে আমি নু ফেসবুকো ছাড়ছিলাম। মাশাআল্লাহ, লাইক কমেন্ট একবারে ভরি গেছে, মাইনষে বউত ভালা পাইছে, বুঝছইন নি? আইউক্কা, আপনারে লইয়া একটা তুলিলাই, কইবা নে নয়া হাজি সাহেব আইয়া ফটো তুলিয়া আপনারে দিছে। আইউক্কা। আচ্ছা, আচ্ছা, বও, পরে তুলমু নে। আচ্ছা, তো বউক্কা ভাই সাহেব। তো আর সব ঠিক আছে না? জি ভাই সাহেব। তো আল্লার বাড়ি যে গেছো, খালি তো সেলফি, মানষে খালি ফোন করি কইরা যে খালি আপনার ভাই খালি হনো সেলফি তুলাত গেছে। তো আমার গেছে লাগলো তো তুমি তো ওই মানষর কথায় আর তুমার অনো আইছি, আমার অনো আইয়াও সেলফির অভ্যাসটা তুমার আবার অইয়া গেছে। তুমি না মানুষ আল্লার বাড়ি যায় উমরা করতায়, তুমার তো অনেকবার করছো, এবং মানুষ যায় কিতার লাগি যায়? সওয়াবর লাগি যায়, নবীর রোজা জিয়ারত করবো, উমরাটা তোয়াফ করবো। আমার গেছে লাগের তো তুমি সেলফি লাগি গেছো, মানুষ দেখাইতায় করি গেছো। ভাই সাহেব, ফেসবুকে দেওয়ার তো দেখছি মাইনষে খালি আমিন, আমিন কমেন্ট করছে ভাই সাহেব। আমিন আমিন মানষে লেখছে, আল্লার বাড়ির ফটো দেখছে, হেরাম শরীফ দেখছে, এর দায় মানষে আমিন কয়। তুমি কুন কিতাবো, কুন হাদিসো পাইছো যে ইনো গিয়া সেলফি মারা লাগে? সেলফি মারতে মারতে তো ভরিলিছো। তে কুন হাদিসো পাইছো তুমি? এখন যে তুমি তাইন ইতা যে দ্বারা আরো বউত মানষে ইতা আরম্ভ করছইন গিয়া সেলফি তুলা। ইনো তো তোয়াফ করাত যার কিন্তু গিয়া সেলফি আরম্ভ অর। ইতা ঠিক নি? ইতা আমরা ইসলামে কইছে নি? সেলফি যখন তুলছো, তখন তুমার তোয়াফর মাঝে কুনু ধিয়ান আছিল নি, না তুমার অউ ক্যামেরার মাঝে ধিয়ান আছিল? ভাইসাব, সেলফি তো দিলাম ভাইসাব, অউ দেশো কিছু মানুষ আছইন না নি, এরারে আগ্রহী করলাম, এরা যাতেও যায় গিয়া অউ দেশো, অন্য দেশো না গিয়া অউ দেশো গিয়া উমরাটা করে। ঠিক আছে, তুমার সেলফি করছো, কিন্তু তুমার তো ধিয়ান রর না তোয়াফেদি, তুমার তোয়াফ তো ভাঙ্গি যার। তুমি তোয়াফর মাঝখানো একটা সেলফি তুলরায়, পিছেদি একটা তুলরায়, সামনে একটা তুলরায়, তুমার তো ধিয়ান অইলো ক্যামেরার বায়। এক কাম করো, বড় হজটা কিলা করতায় অউ চিন্তা করো, আর ইতা সেলফি উলফি বাদ দেও, আর মানুষর কল্যাণো কাম করো, মানুষর কিলা বালা অয়, কিলা সাহায্য করতায় অউ চিন্তা করো, ঠিক আছে? জি আচ্ছা ভাইসাব, তে আর যাই গি, আর আমার সেলফি বাদ দেও। জি, ইতা বাদ দেও, পাইমু নে আর ইয়ো, আমিও না যাইতাম আরো দুই একখানো। ইয়া দেখা করিলাই, আর পানি টানি একে জোর দিতাম। আচ্ছা, যাও। ওকে, খেয়াল করে চলিও। ওকে, আসসালামু আলাইকুম। যাও। আল্লাহ হাফিজ। ওকে, আসসালামু আলাইকুম। আসসালামু আলাইকুম।